আমরার চাচা, ভাতিজা, ভাই, বইন সবউ লন্ডন। লন্ডনর পয়সা দিয়া আমরা বিলাসিতা কররাম, লন্ডনর পয়সা দিয়া আমরা আর্জেন্টিনার পতাকা বানাইয়ার, ব্রাজিলর পতাকা বানাইয়ার, অথচ একটা দিন আমরা এখানে আমরা মনে হয় না যে একটা ইংল্যান্ডর পতাকা বানাই। আর আমি ইংল্যান্ড আমার আগ থাকি না, মানে হুরুমান থাকিও আমি যত সময় আমার বুঝ অইছে, আমি football support, England support করাম আর কি। আর আমার দুঃখ বিষয় আর কি, আমরা পাঁচটা বাংলাদেশর মাঝে আমি দেখিয়ার সারাটা বাংলাদেশ বিশ্বকাপ খেলা আইলে দেখা যায় বেশিরভাগ ব্রাজিল, আর্জেন্টিনা বা আছইন কিছু কিছু ফ্রান্স, ইটালি, তা ইংল্যান্ডরে কেউ সাপোর্ট করে না। কিতার লাগি কইতাম পারি না, অথচ ইংল্যান্ডর টেকা খাইয়া কেউ বিলাসিতা কররা, ঘর বানাইরা, বাড়ি কররা, দেশর অবস্থাও ইংল্যান্ডর পরিবর্তন অইছে ইংল্যান্ডর টেকা দিয়া। অথচ আমরা ইংল্যান্ডরে সাপোর্ট করি না। তাও আশা করমু আর কি, সবে যদি আমরা ইংল্যান্ডরে সাপোর্টটা করি, আমার মনর মাঝে একটাও শান্তি থাকবো, আমরা ইংল্যান্ডরে সাপোর্ট করছি। সব প্রত্যাশা থাকবো আর কি, আমরা একভাবে ইংল্যান্ডে আমরা সিলেটবাসী, বেশিরভাগ আমরা সিলেটবাসী ইংল্যান্ডে আমরা একটা সাপোর্টটা করি। ইংল্যান্ডে তো আপনার ফুটবলটা জন্মও দিছে, অথচ আমরা ইংল্যান্ডে আমরা সাপোর্ট করি না। ইংল্যান্ডে ফুটবল খেলা কি জিনিস ইংল্যান্ডে বার করিয়া দিছে। আর ইফিরা আমি sure, 100 100 sure, ইফিরা বিশ্বকাপ ইংল্যান্ডে নিব।